12 เดือนธันวาคม พ.ศ. มาตรง 2564 เพื่อสืบทอดเจตนาครูบาอาจ๋ารย์ จึงได้จัดงานกิจกรรมตี้นี้ ฟังเทศน์ฟังธรรมเป๋นตางนำบ่งจี้ จิตใจ๋เฮานี้ต้องมีตี้ยึดเหนี่ยว ต่อไปจะต้องพัฒนาทางด้านจิตใจ๋ อย่าได้ห่างไกลศีลธรรมล้ำค่า สร้างความสามัคคีในหมู่คณะสงฆ์ ปาจิตใจ๋ญาติโยมพัฒนาไปพร้อม จึงได้ใจ๊เสียงซอมาเจิญจวนป่าวฮ้องบอกบุญหื้อปี้น้องไปร่วมกิจกรรม 12 ธันวา 2564 ในงานครั้งนี้มีพิธีสำคัญ ในเวลาเตี้ยง 9 นาที จะบรรจุพระบรมสารีริกธาตุ จะประดิษฐานในเจดีย์สีสองเมือง หื้อเป๋นตี้เฮือเฮืองในพุทธศาสตร์ และบรรจุพระบรมสารีริกธาตุ พระธาตุดอยตุง และพระธาตุดอยสุเทพ จ๋ำลองเปื้อเป๋นตี้ยึดเหนี่ยวใจ๋คนทั้งผอง ขอผลบุญไปสนองหื้อปี้น้องทุกท่าน บุญบุญนี้ผ่อด้วยต๋าบ่หัน บ่สามารถเอาปันเหมือนผักเหมือนไม้ มันบ่ใจ้ของแจกปันหื้อกั๋นใจ๊ มันบ่แหกออกได้เหมือนไม้ผ่ากลาง เหมือนเฮากิ๋นข้าว เฮากิ๋นก็อิ่มไส้ เหมือนบุญเฮาทำไว้ เฮาก็ได้ผลมัน เหมือนเฮาเอาเงินไปฝากธนาคาร หวังงอกงามก๋ายเป๋นขี้ดอก อันนี้แหละเป๋นธนาคารบุญ บาปบ่หื้อสูญจิตใจ๋ได้ซักฟอก เสียงซอเสียงนี้เป๋นสื่อเอิ้นบอก เหนือใต้ตกออกเจิญทุกท่านไปร่วม หมู่คนวันตี้ 8 ถึง 12 เดือนธันวาคม ไปร่วมสร้างกุศลตวยกั๋นครั้งยิ่งใหญ่ ขอเจิญร่วมงานปฏิบัติธรรมสานต่อเจตนาครูบาอาจ๋ารย์ สืบกำกึ๊ดยึกเจตนา เสริมสร้างศรัทธานำพาประชาชน งานปฏิบัติธรรม ณ ม่อนพระศรีสองเมืองดอยนางแก้ว ระหว่างวันตี้ 8 ถึง 12 ธันวาคม 2564 เปื้อสืบทอดเจตนาครูบาอาจ๋ารย์ พระเดชพระคุณ พระเทพวิสุทธิคุณ กุศล คันธโร อดีตตี้ปรึกษาเจ้าคณะจังหวัดเจียงใหม่ และพระเดชพระคุณ พระสุนทรปริยัติวิกรม ทรัพย์นรินโท อดีตเจ้าคณะอำเภอเวียงป่าเป้า ตลอดจ๋นเป๋นก๋านสร้างความสามัคคีในหมู่คณะสงฆ์ นำพาญาติโยมพัฒนาจิตใจ๋ ฟังเทศน์และร่วมกิจกรรม พิธีบรรจุพระบรมสารีริกธาตุ ประดิษฐานในเจดีย์ศรีสองเมือง พระธาตุดอยสุเทพจำลองนึ่งองค์ ก๋ำหนดก๋านดังนี้ วันตี้ 1 ถึง 7 ธันวาคม เตรียมงานเตรียมสถานตี้ วันตี้ 8 ถึง 11 ธันวาคม ปฏิบัติธรรม เวลาตี๋ 4 ตื่นนอน เวลาตี๋ 4 เกิ่งถึง 6 โมง ทำวัตรเจ๊า เวลา 6 โมงถึง 7 โมงเจ๊า ทำความสะอาดสถานที่ทั่วบริเวณ เวลา 7 โมงถึง 8 โมงเจ๊า ฉันเจ๊า เวลา 8 โมงถึง 10 โมง จัดเตรียมสถานที่ พร้อมญาติโยมทยอยทำบุญบรรจุวัตถุมงคลต่างๆ ตลอดทั้งวัน เวลา 10 โมงถึง 11 โมง ฟังเทศน์นึ่งกั๋ณฑ์ จากพระนักเทศน์คลื่นสีขาวและเครือข่าย เวลา 11 โมง ฉันเพล เว เวลาเตี้ยงเถิงบ่าย 2 โมง ญาติโยมทยอยทำบุญและบรรจุวัตถุมงคล เวลาบ่าย 2 เถิงบ่าย 3 โมง ฟังเทศน์นึ่งกั๋น จากพระนักเทศน์คลื่นสีขาวเพื่อชาวประชาและเครือข่าย เวลาบ่าย 3 เถิง 5 โมงแลง เปิดโอกาสหื้อญาติโยมทยอยบรรจุวัตถุมงคลต๋ามเจตนา เวลา 5 โมงเถิง 6 โมงเย็น ทำภาระธุระส่วนตั๋ว สรงน้ำ เวลา 6 โมงเถิง 2 ทุ่ม ทำวัตรสวดมนต์เจริญจิตภาวนาร่วมกั๋น เวลา 2 ทุ่มเถิง 4 ทุ่ม ฟังบรรยายธรรมสนทนาธรรม ถ่ายทอดก๋านออกอากาศทางสถานีวิทยุเครือข่ายคลื่นสีขาว 23 สถานี ทั่วแปดจังหวัดภาคเหนือ และระบบออนไลน์เฟซบุ๊ก คลื่น 104.50 วัดฝายหินแม่ข่าย เวลา 4 ทุ่ม พักผ่อนจ๋ำวัด วันตี้ 12 ธันวาคม 2564 พิธีบรรจุพระบรมสารีริกธาตุ เริ่มเวลาเตี้ยง 9 นาที จึงขอเจิญจวนทุกท่านได้ร่วมพิธีต๋ามวันเวลาดังกล่าว เพื่อบุญกุศล และสร้างสิ่งยึดเหนี่ยวจิตใจ๋แก่ผู้คนทั้งสองจังหวัด บนเส้นตางเจียงใหม่ เจียงฮาย ณ ม่อนพระเจ้าสี่สองเมืองดอยนางแก้ว ขอเจิญจวนทุกท่านไปฮ่วม